พี่น้อง ฝนตกแฮงสุดครับผมในรอบ โอ้ ในรอบจักปีพี่น้อง ไม่ว่าโดนแฮงรอบ 50-60 ปีครับ น้ำโหงน้ำล้นเลย ถามพ่อใหญ่เลี้ยงว่า โอ้ ฝนแฮงแฮง เข้าท่าอยู่ว่าซั่น น้ำจนเต็มโอ่งแล้วครับพี่น้องเอ้ย เต็มถัง 1,000 ลิตรแล้วครับ มืดครึ้มเลยครับผม ครึ้มฟ้าครึ้มฝน น้ำเต็มสาเลยครับ เต็มสา เต็มสาครับผม โอ้ เข้าท่าเลยครับพี่น้อง มื้อนี้เตรียมโตสิดำข้าวครับผม ข้าวดอครับผม ข้าวมะลิดอ เคยเห็นบ่พี่น้อง อยู่เทิงรถกระบะถ่ายเมื่อกี้นะ เขียวๆ น้ำเต็มอิหยังก็ดีไปหมดครับผม ความสุข สุขสดชื่นครับผม อันใดก็อิ่มเอิบ มีชีวิตชีวาขึ้นมาแล้วครับพี่น้องเอ้ย โอ้ ตายเลยพี่น้องเอ้ย ออกจากสวนบ่ได้ครับ ข้าวกะบ่ทันได้ดำครับผม ออกไปกะหนาวเอง เป็นข้าวหอมมะลิดอครับพี่น้องผม โอ้ เบิ่งเด้อพี่น้องเอ้ย น้ำเต็มสระ ปลาขึ้นไปเบิดละมั้ง บ่เห็นเลยครับพี่น้อง บ่เห็นโตปลาเลย ไหนขึ้นไปหมดแล้วครับผม ปีนี้น้ำอุดมสมบูรณ์อยู่ครับผม แต่ว่ามันมาช้าโพด ก็ถือว่ายังดีครับพี่น้อง ถือว่ายังดีครับพี่น้องผมเอ้ย โอ้ ครับพี่น้อง บรรยากาศ โอ้ย นอนเว็นสบายแล้วครับผมพี่น้องเอ้ย ฝนตกมาแบบนี้ครับผม อุ้ย ตกอย่างแฮงเลย อุ้ย น้ำล้นตลิ่งครับ ใส่หม้อไว้ ใส่รอบไว้ โอ้ย ตาย ตาย งานเข้าครับผม กล้ากะถอนมาแล้ว เฮ็ดจั่งใดน้อนี่เนาะครับเนาะ ฝนตกมานอนมิดอิ่มซิมตัวครับบัดนี้พี่น้อง เอาครับผม สามพันตกแฮงไปดำนาได้อยู่มั้งนี่ผมว่า เนาะครับเนาะ ไปครับพี่น้อง โอ้ย ติดฝนพี่น้อง ถอนกล้าแล้ววังเช้าครับ ข้าวมะลิดอครับผม ข้าวมะลิดอ สีดำครับผม เป็นข้าวไฮ่หอมครับ เป็นสีดำนะครับพี่น้อง ขุดปลูกไว้ว่าสิปลูกเทิงคูน้ำครับ นี่ครับพี่น้อง เอ้ย ฝุ่น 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 น้ำท่วม เอาแนวไว้ครับผม หอมกว่าข้าวมะลิบ้านเฮาครับ เอ๊ะ เอาหยังก็ ได้หยัง ได้เห็ดนะ อู้ ได้หลายบ่ บ่ จุ่มบ่ โอ้ย น้ำท่วมมาบ่ได้ ดำข้าวมะลิดออยู่แหม ครับ อู้ แม่เก็บเห็ดมาครับผม กำลังดำข้าวอยู่ครับพี่น้อง เดี๋ยวเดือน 13 พุ่นติ เมื่อข้าวตัวนี้มัน ยามใดก็ได้ข้าวทนแล้ง กำลังจุ่มน้อยๆ เอง ได้ข้าวหอมมะลินะแม่ โอ้ บ่แม่น ได้เห็ดนะ โอ้ ครับพี่น้อง ได้เห็ดครับแม่ ถ่ายภาพกลับหัวครับ ดำข้าวมะลิอยู่ครับ ไถ กำลังงามแม่นบ่ หลายแฮงบ่แม่ ออกกำลังจุ่มเนาะ ได้จักหมกหนึ่ง หม่องนั้นแม่ หลายแฮงบ่ บ่ อ๋อ เฮ้ย เดี๋ยวมื้ออื่นค่อยไปเก็บซั่น เดี๋ยวย่างไปกินข้าวนำ เรียบร้อยแล้วครับพี่น้อง หน่วยหนึ่ง พักยกไว้ก่อนครับ เป็นพันธุ์ข้าวครับผม มะลิดอ มะลิดอเป็นข้าวแล้งครับผม หอม บ่ต้องการน้ำมากปานใดครับ ปลูกเทิงคูเทิงคลองสูงๆ ก็ได้ครับเนาะพี่น้องเนาะ เอาแนวไว้ครับพี่น้อง สมัยทุกมื้อนี้ต้องอันใดแปลกๆ จั่งสิอยู่ได้ครับ เฮ็ดมั่วขายแต่ข้าวหอมมะลิ กับข้าวที่ตลาดรับซื้อยากครับผม หอมกว่าข้าวมะลิแดงครับผม นุ่ม ข้าวมะลิขาวนี่ อยากอายว่าซั่นครับ พันธุ์นี่พวกขี้คนได้ครับผม เม็ดออกมาเป็นเม็ดคือข้าวมะลินิลครับผมน้อง คือข้าวมรกตเฮา ฮึบ น้ำล้นครับผม ปลากะบ่อนไหลแล้วพี่น้อง ปลูกเอาแนวไว้ครับ ไปครับผม โอ้ พี่น้อง บรรยากาศครับผม สุดยอด โอเคเลยครับผม น้ำท่วม น้ำมาครับผม เต็มร่องเลยครับผม บักพร้าวกำลังงาม โอ้ คุณแม่ก็ได้เห็ดครับผม กำลังออกกัน กำลังออกหน่อย ๆ แบบสิหลายบ่ หน่อยๆ เลย บ่เหลือ ฮะ กำลังออกหน่อยๆ อื่นๆ กินข้าวยัง กินข้าวพี่น้อง กินข้าว กินข้าวยังพอ เดี๋ยวกินข้าวไปดำอันนี้ก่อน โอ้ย พี่น้องครับผม จันโตดบอกว่าน้ำแตกมาแล้วครับผม คักเลยครับพี่น้องเอ้ย ไปเบิ่ง เผาดำนาครับผม ดำข้าวก่อนครับ พี่น้อง ดำนาดึกครับผม แทงปลาไหลได้ครับผม โอ้ ข้างฝายครับพี่น้องเอ้ย ดำนา ฝนตกเหมือนมื้อ บ่ได้เฮ็ดหยังครับผม น้ำมาแฮงครับพี่น้อง เบิ่งว่า พุ้นน่ะ โอ้ เอาครับ เอาออก อยู่บ่พี่น้อง ปลาไหลพี่น้อง จับปลาไหล ใต้น้ำไหลครับ โอ้โห ตรงหัวเลยครับพี่น้อง ครับโบ โอ้ น้ำมาแฮงครับพี่น้อง เห็นบ่ จนผมได้ดำนาแล้วครับผม เบิ่งครับ ผลงานครับพี่น้อง ปลาไหลสามตัว ปลาไหลมันหาวหามมาน้ำใหม่ครับ ไปละ ตัวพี่น้อง สามตัว นะครับ อ่ะ ทอดท่าครับพี่น้อง ฝนตกเลยแทงปลาไหล หู มาทาน ขายยังกะบานครับผม ไปครับพี่น้อง ไป